గారిని మేము ఒకటే కోరుతున్నాం, అయ్యా మీరు మేనిఫెస్టోలో కావచ్చు, అలాగే ప్రజలకు ఇచ్చిన వాగ్దానంలో కావచ్చు, ప్రతి పార్లమెంటు నియోజకవర్గాన్ని జిల్లా చేస్తామన్నారు. కాబట్టి మెడికల్ కాలేజీ ఇక్కడి నుంచి తరలిపోయింది. ఈ రాజంపేటైనా జిల్లాగా ప్రకటించి మా బిడ్డల భవిష్యత్తు చూడండి. ఇక్కడ చిన్నారి చిట్టి తల్లులు ఈ బిడ్డల భవిష్యత్తు కోసం ఈ రోజున మిమ్మల్ని మేము అడుగుతున్నాం. రాజంపేట నుంచి మాకు గల్ఫ్ దేశాలే శరణంగా బ్రతుకుతున్నాం ఈ రోజున. కాబట్టి అలాగే మా బిడ్డలు కూడా గల్ఫ్ దేశాలకు పోయి బ్రతకకుండా వాళ్ళ చదువుకున్న చదువులకి వాళ్ళకు ఉద్యోగాలు వచ్చి మా బిడ్డలకు ఇక్కడే వాళ్ళకు ఉద్యోగ అవకాశాలు రావాలంటే మీరు ఖచ్చితంగా ఇచ్చిన మాటను నెరవేర్చి మా రాజంపేటను అన్నమయ్య జిల్లాగా ప్రకటిస్తే మా బిడ్డల భవిష్యత్తు ఇక్కడ చూడండి. ఈ రోజున ఆడవాళ్ళు కూడా మహిళలు కూడా వాళ్ళ బిడ్డలు తీసుకొని చంటి బిడ్డలు తీసుకుని ఈ రోజున నడి రోడ్డు మీదకి వచ్చినారంటే కేవలం వాళ్ళ బిడ్డల భవిష్యత్తు అంధకారం కాకూడదు. రాబోయే రోజుల్లో వాళ్ళ బిడ్డలు చదువుకున్న చదువులకు ఇక్కడే ఉద్యోగం రావాలి, ఎక్కడో పక్క రాష్ట్రాలకు పోసిన బిడ్డలు బ్రతకూడదని చెప్పేసి ప్రతి తల్లి ఈ రోజున రోడ్డు మీదకి వచ్చిండ్రు. కాబట్టి ఎన్నికల్లో మీరు ఇచ్చిన మాటను నెరవేర్చుకుని ప్రజల మనసు గెలుచుకుంటారు, లేకపోతే ఇచ్చిన మాటను తప్పి మా బిడ్డల భవిష్యత్తు నాశనం చేసి రాబోయే రోజుల్లో మీరు ఓటమిని ముట్టగట్టుకుంటారు. రాష్ట్ర ముఖ్యమంత్రిగా మీరే ఆలోచించుకోవాలని చెప్పేసి మీరు ఇక్కడ వచ్చినటువంటి మా మహిళలు, అక్క చెల్లెళ్ళు, మా చిన్నారి పసిబిడ్డల తరఫున మేము మీకు ప్రభుత్వానికి విన్నవించుకుంటున్నాం. జై హింద్.